นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม และคลื่นวิทยุสีขาวเปื้อจาวประชา พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพ และต้อนฮับครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม เอฟซี ทุกๆ ท่าน ตี้ได้เข้ามาแล้ว ได้เมตต๋ากดแชร์ แชร์บุญ แชร์เสียงธรรมนี้ เป๋นก๋านเผยแพร่พระธรรมกำสอนไปยังกลุ่มเปื้อนๆ ของทุกท่าน อันนี้เป๋นสิ่งตี้ควรปฏิบัติเนาะ จ้วยกั๋นแชร์สิ่งดีๆ อันตี้มันบ่ดี บ่ต้องไปกด บ่ต้องไปแชร์ไปไลค์เนาะ อันตราย ดีบ่ดีจะเป๋นโต้ษ แต่เสียงธรรมะนี้ไม่มีพิษ ไม่มีภัย ไม่มีโทษใดๆ กับผู้ใด ยิ่งเฮาส่งไป ก็เป๋นก๋านส่งความปรารถนาดีไปยังเปื้อนๆ ของเฮาตางเฟซบุ๊กไลฟ์ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะสาระข้อคิด มาฝากมาหื้อกับญาติโยมตังหลาย เปื้อนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน กราบขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานี ทุกๆ เครือข่าย บ่ว่าจะเป๋นตางคลื่นวิทยุสีขาว ในเมตต๋าปารมีของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ ต้านผู้อำนวยก๋านสถานีวิทยุ พร้อมกับผู้อำนวยก๋านเจ้าหน้าตี้ทุกท่าน ในส่วนภาคปกติ อันมีสถานีวิทยุคลื่นวัดฝายหิน ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีคลื่นวิทยุพระพุทธศาสนาและจริยธรรม FM 96 ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ในเมตต๋าปารมีของพระครูวัลลภ นามวงศ์พรหม และก็มีต้านอาจ๋ารย์พระมหาประสิทธิ์ ผู้ดูแลควบคุมก๋านกระจายเสียง กราบขอบพระคุณทุกๆ รูป ทุกๆ ท่าน ทุกๆ สถานี มา ณ โอกาสนี้ตวย ตี้สำคัญก๋ำลังใจ๋ก็คือตางเอฟซี บ่ว่าจะเป๋นตางเฟซบุ๊กไลฟ์ บ่ว่าจะเป๋นตางบ้านตางจอง ตี้ได้ติดต๋ามฮับฟังกั๋นมาเน่อ ขออนุโมทนาขอบคุณกับทุกๆ ท่านตวย ปากั๋นวันนี้ก็เป๋นวันพระวันศีล เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังธรรมะสาระเรื่องราวต่างๆ นั้น ก็จะได้นำปาทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้า แล้วก็สมาทานฮับศีลข้อวัตรปฏิบัติเบื้องต้นกั๋นเหียก่อน โอกาสบัดนี้เจิญจวนทุกท่านเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมกั๋นไหว้พระนบธรรมและสมาทานศีล เป๋นลำดับไป ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อภิปูชยามะ อิมินา สะการะนะ ธัมมัง อภิปูชยามะ อิมินา สะการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะรัตถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมเข้าเฝ้าพระพุทธพระธรรมพระสงฆ์ ต่อนี้ไปตั้งจิตตั้งใจ๋สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย จุ่มอกเย็นใจ๋ เอานำธรรมกำสอนเข้ามาชโลม ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย วันนี้วันพระวันศีลเนาะ แล้วก็เข้าสู่ช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันวิสาขบูชา ตี้บนวัดพระบรมธาตุเจ้าดอยสุเทพ ก็มีพิธีสมโภชน้ำสรงพระราชทาน ซึ่งก็ได้ดำเนินมาตั้งแต่วันตี้ 8 8 9 10 11 12 ไปเลย เปิ้นมีกำหนดก๋าน 15 วัน 15 คืน ไปจ๋นเถิงวันตี้ 22 อันเป๋นวันพระใหญ่ วันแปดเป็ง วันวิสาขบูชา แล้วก็เป๋นวันเป็งปุ๊ดตวยเนาะ ปี๋นี้ โอ้ ตรงกั๋น เป๋นวันสำคัญในตางพระพุทธศาสนาตวย ก็ญาติโยมตังหลายเนาะ วันนี้อย่างตี้ตุ๊ลุงได้บอกไป อยู่บ้านก็ดี อยู่วัดก็ดี อยู่ตี้ไหนก็ต๋าม ประพฤติวัตรปฏิบัติธรรมในโอกาสวันพระวันศีล อย่างตี้ได้รณรงค์เจิญจวนมาโดยตลอด วันพระวันศีลก็ร่วมกั๋นนุ่งขาวห่มขาวเข้าวัดปฏิบัติธรรม อันจะนำปาหื้อตึงก๋ายตึงใจ๋เฮามีความสุข ก็ฝากไว้กับญาติโยมศรัทธานาบุญตังหลายเนาะ ก็เดี๋ยวจะลืม ก็ลวดขอประชาสัมพันธ์และในฐานะผู้ดำเนินรายการ ก็ขอแสดงความเสียใจ๋กับป้อครูวัลลภ นามวงศ์พรหมเนาะ ตี้ได้สูญเสียศรีภรรยาอันเป๋นตี้ฮักไปอย่างบ่มีวันกลับ เปิ้นได้นำเอาสรีร่างสังขารของศรีภรรยาเปิ้นตั้งบำเพ็ญกุศล ณ ตี้วัดโลกโมลีเนาะ มีกำหนดก๋านตี้จะได้ประกอบพิธีฌาปนกิจในวันพูก วันตี้ 16 ก็เจิญจวนเนาะ FC ญาติโยมไปร่วมในก๋าน บำเพ็ญกุศลศพ และก็ส่งสการตานคาบ ศรีภริยาของป้อครูวัลลภ นามวงศ์พรหม ณ ตี้วัดโลกโมลีเนาะ เปิ้นเอาสรีร่างสังขารไว้ตี้วัดโลกโมลี ก็เจิญจวนทุกท่านได้ไปร่วม ใผว่างเมื่อคืนก็ไป ว่างเมื่อวันก็ได้ไปร่วมฟังเตสน์ฟังธรรม เมื่อคืนเปิ้นก็จะมีก๋านแสดงพระธรรมเตสนา มีก๋านแสดงพระธรรมเตสนา สวดพระอภิธรรมเป๋นประจ๋ำทุกๆ คืน ก็เจิญจวนทุกท่านได้ไปร่วมในก๋านแสดงความเสียใจ๋กับครอบครัวของป้อครูวัลลภ นามวงศ์พรหมตวย ก็ก่อนตี้จะได้แจ้งข่าวสารงานต่างๆ เนาะ เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน วันนี้วันพระวันศีล ฟังเตสน์ฟังธรรมแล้วก็เดี๋ยวต๊ายรายก๋านจะได้ไปตั๊กตายญาติธรรม ทั้งตางเฟซบุ๊ก ทั้งตางบ้านตางจอง วันนี้คงจะรอฟังกั๋นหลาย ฟังเสียงตุ๊ลุง เพราะว่าจะเป๋นตางคลื่นสีขาวเนาะ วันนี้มีก๋านลิงก์สัญญาณไปทั่ว วันนี้ขอนำหัวข้อธรรมะ เกร็ดความฮู้ สารธรรมมาบรรยายฝากฝังเป๋นข้อคิด หื้อกับญาติโยมตังหลาย ในเรื่องของธรรมะตี้เป๋นสิ่งเที่ยงแท้ มีภาษิตตี้องค์พระผู้มีพระภาคเจ้า ได้ยกตรัสเตื๋อนหมู่เฮาเจ้าข้าพุทธศาสนิกชนตังหลายตี้ว่า อัปปมาโท อมตัง ปะทัง ปมาโท มัจจุโน ปะทัง อัปปมัตตา นะ เมยันติ เย ปมัตตา ยถา มัตตา ติ อันนี้เป๋นบาลีต้นตี้จะนำมาอู้มาจ๋าหื้อกับญาติโยมตังหลาย ถ้าบาลีนี้ถ้าแปลแล้ว ตี้เปิ้นได้กล่าวไว้ว่า อัปปมาโท อมตัง ซึ่งแปลเป๋นใจ๋ความว่าบุคคลใดบ่ประมาท เป๋นตางแห่งความตี้บ่ต๋าย ผู้ใดประมาทแล้ว ผู้นั้นเปรียบเสมือนคนตี้ต๋ายแล้ว โดยเฉพาะภาษิตหรือว่าหลักธรรมนี้ ครูบาอาจ๋ารย์ต้านเจ้า ได้นำมาเตื๋อนสติเฮาเจ้าข้าตังหลายอยู่เสมอ บ่หื้อมีความประมาท แล้วก็ยังมีตี้เปิ้นเตื๋อนเฮาทุกคนนั้น ก่อนตี้จะนั่ง จะนอน จะยืน จะเตียว จะกิ๋น จะเคี้ยว หรือจะนึกคิดใดๆ จะทำก๋านใดๆ งานอะหยังก็แล้วแต่ ญาติโยมตังหลาย เฮาจะต้องมีสติ สติแปลว่าความระลึกได้ สัมปชัญญะแปลว่าความฮู้ตั๋ว อันนี้เอาไว้อยู่เสมอ หื้อฮู้ตั๋ว หื้อมีสติอยู่ตลอดเวลาว่า วันนี้ บัดเดี่ยวนี้ก่ำลังเฮาเยียะหยังอยู่ เวลานี้ก่ำลังทำอะหยังอยู่ กับเวลานี้อยู่ตี้ไหน เวลานี้อยู่คนเดียว กาว่าอยู่กับคนอื่น หื้อมีสติกำกับอยู่เสมอ ฮู้คิดพิจารณาสิ่งดีๆ ฮู้คิดพิจารณาว่าสิ่งนี้ดี สิ่งนี้บ่ดี ว่าเฮาจะทำอย่างนี้ มันจะผิดศีลผิดธรรม เดือดฮ้อนตั๋วเก่า เดือดฮ้อนคนอื่นก่อ แล้วก็จะผิดกฎหมายก่อ เฮาทำสิ่งนี้ คนอื่นจะชอบก่อ หรือจะทำหื้อคนอื่นเดือดฮ้อนก่อ ต้องคิดพิจารณา เอาสติกำกับอยู่เสมอ ฮู้กึ๊ด เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว นะ โบราณเปิ้นตึงสอนไว้ จะเยียะจะทำ ถ้าเฮาเยียะไป ถ้าเป๋นเฮา เฮาจะกึ๊ดจาใด เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เฮาจะชอบกา บ่ชอบกา จะเดือดฮ้อนก่อ เนี่ย คิดเหมือนกั๋น แถมประก๋านนึ่ง มีความประพฤติปฏิบัติแต่ในสิ่งตี้ดี ในสิ่งตี้ชอบ ประกอบด้วยสัมมาอาชีวะ นั่นก็คือ ก๋านทำมาหาเลี้ยงชีพตี้สุจริต บ่ผิดศีล บ่ผิดธรรม แล้วก็บ่ผิดกฎหมายบ้านเมืองตวย สิ่งใดตี้ว่าบ่ดี เฮาก็พยายามหลีก พยายามเว้นเหีย สิ่งใดตี้เป๋นสิ่งดีๆ ทำแล้วบ่เดือดฮ้อนตั๋วเก่า บ่เดือดฮ้อนคนอื่น บ่เสื่อมบ่เสียศีลธรรม ความดี อันนั้นแหละควรตี้จะประพฤติไปเรื่อยๆ ดังนั้น เปิ้นบอกว่าบุคคลใดได้ประพฤติปฏิบัติเช่นนี้ เปิ้นฮ้องว่าเป๋นผู้ตี้บ่ประมาท บ่ขาดสติ มีศีลมีธรรมชำระ มีศีลมีธรรมกำกับตนกำกับตั๋วอยู่เสมอ ตรงกันข้าม ป้อออกแม่ออกศรัทธาญาติโยมต้านตังหลาย ตรงกันข้ามกับผู้ตี้มีชีวิตอยู่อย่างประมาท มีชีวิตอยู่อย่างปราศจากสติ ขาดศีลขาดธรรม ขาดความระลึก มีความคิดความหันแบบตี้เป๋นมิจฉาทิฏฐิ นั่นก็คือหันผิดเป๋นชอบ อย่างปัจจุบันนี้เฮาจะหันบุคคลประเภทนี้จะนักขึ้นนักขึ้นนะ เป๋นมิจฉาทิฏฐิ มีความคิดความหันตี้ผิดเป๋นชอบ เช่นบางคนหันไปตางสิ่งสุรายาเสพติด อบายมุขต่างๆ ว่าเป๋นของดี เป๋นของโก้หรู หรือบางทีบางเตื้อก็กึ๊ดว่าก๋านเป๋นนักเลงอันธพาล อย่างลูกหลานบ่าเดี่ยวนี้เริ่มจะมีมาแหมเนาะ ตั้งกง ตั้งก๊ก ตั้งแก๊ง ไปไล่ทำร้ายเปิ้น สร้างความเดือดฮ้อนหายนะหื้อเปิ้นนะ เขาว่าเป๋นสิ่งโก้หรู เป๋นสิ่งตี้สังคมเปิ้นอวดอ้าง ตี้ไหนได้บ่มีใผอวดใผอ้างเน่อ ลูกหลานต้านเต้าเหย จะไปเยียะ จะไปทำ อย่างตี้ตุ๊ลุงบอกแต่ต้น ลองเปิ้นมาทำเฮาลอ เฮาจะกึ๊ดจาใด ค่ำมาก็อยู่บ้านอยู่จ้อง กิ๋นข้าวกิ๋นน้ำ ใค่เล่นหยังก็เล่นตี้บ้านเฮา หลับ วันต่อมาก็เยียะก๋านเยียะงานไป จะไปสร้างความเดือดร้อน จะไปว่าสิ่งเหล่านี้ ไปกิ๋นเหล้ากิ๋นเบียร์ เข้าผับเข้าบาร์ เต้นแฮ้งเต้นก๋า ว่ามันเป๋นของโก้ของหรู ไปตั้งก๊กตั้งแก๊ง สร้างความเดือดฮ้อน ระรานจาวบ้านจาวจอง อันนี้เป๋นสิ่งตี้บ่ดี เปิ้นฮ้องว่ามิจฉาสติ มิจฉาทิฏฐิ คือขาดความคิด คิดผิด แหมอันนึ่ง ถ้าธรรมะเฮาประมาทในชีวิต ญาติโยมต้านสาธุชนตังหลาย สิ่งใดตี้ว่าผิดศีลผิดธรรม ผิดกฎหมาย คนใดยังคิดว่าดี อันนี้เปิ้นจัดว่าเป๋นเจตสิกธรรม คือเป๋นฝ่ายบาป ฝ่ายอกุศล ยกตั๋วอย่าง บางคนหันว่า โอ้ เปิ้นไปวัดไปวา อย่างวันพระวันศีลก็ดี เปิ้นไปทำบุญสุนตาน ไปฟังเตสน์ฟังธรรม อาจจะกึ๊ดว่า โอ้ เป๋นคนเชย เป๋นคน เปิ้นฮ้องหยังก่อ ค่ำครึนี่นะ ถ้าหันเปิ้นเป๋นนักเลงอันธพาล ตี้ตั้งก๊กตั้งแก๊งอย่างตี้ลุงว่าตะเกียะ หันเปิ้นเป๋นหัวขโมย หันเปิ้นกิ๋นเหล้าเมายา ด่าป้อด่าแม่ กึ๊ดว่าเขานั้นเก่ง ไปสนับสนุนเขา อันนี้เปิ้นฮ้องว่า คิดผิดหันผิด เปรียบเสมือนคนตี้ต๋ายแล้วนะ คือต๋ายจากความเจริญน่ะ หมู่นี้บ่มีความเจริญรุ่งเรืองละ มีความเจริญตราบใดตี้ยังประพฤติปฏิบัติเช่นนี้ แต่ถ้าหากว่ากลับตั๋วกลับใจ๋กลับก๋ายว่า เออ มันบ่ดีลูก ตี้เฮาเยียะนี่ เดือดฮ้อนเปิ้นลูก กลับตั๋วกลับใจ๋กลับก๋าย ละสิ่งเหล่านั้นแล้วมาประพฤติดีปฏิบัติชอบ อันเนี้ยเปิ้นถึงจะยกย่องสรรเสริญ จะเจริญไปตางหน้า พูดถึงความประมาทนั้น ในตางธรรมะเปิ้นแบ่งออกเป๋นสามประก๋าน นั่นก็คือประมาทในวัย ประมาทในชีวิต ประมาทในความตี้บ่มีโรคภัยไข้เจ็บ ญาติโยมตังหลาย คนตี้ประมาทในวัย มีเปอะบ่าเดี่ยว ยิ่งสถานะ ยิ่งบ้านเมืองเฮาเจริญในด้านวัตถุบ่าเดี่ยวซ้ำยิ่ง คนจะหลงตั๋วเก่านักขึ้น ประมาทในวัย มักจะกึ๊ดว่า โอ้ บ่าเดี่ยวนี้ตั๋วเก่าเฮายังหนุ่มอยู่ บางพ่องปอ 60 นะ เกษียณแล้วนะ ก็ยังกึ๊ดว่าหนุ่มอยู่ เพราะบ่าเดี่ยวนี้เครื่องประทินผิว อะหยังต่างๆ ตี้สังคมโลกเปิ้นปรับมาใจ๊ บางท่านก็บ่ยอมแก่ อย่างตี้เฮาฮู้เฮาหัน บ่ได้ว่าใผเน่อนี่นะ ว่าไปต๋ามสภาพความเป๋นจริงของโลก เมื่อก่อนนี้คนอายุ 50 60 นี่ โอ้ หน้าต๋าจะเหี่ยวเฉา ผิวพรรณวรรณะก็จะเริ่มหดหู่เหี่ยว บ่าเดี่ยวนี้ 80 เปิ้นก็ยังมีกรรมวิธีตี้จะทำหื้อมันบ่เหี่ยว บ่เหี้ยน บ่ย่น ศัลยกรรมตกแต่งต่างๆ ผุดเกิดขึ้น คนก็เลยเหลิงลืมตั๋วเก่าว่า เฮาอายุปูนใดแล้ว แต่จะไปลืมเน่อ ต้านตังหลาย ฝืนธรรมชาติ เฮาฝืนบ่ได้ จะไปแต่งไปตึงไปดึงจะใด สุดท้ายมันก็ตึงบ่ได้ ก็ต้องแปรเปลี่ยนไป ถ้าจะอั้น ผ่อหมู่ตี้เปิ้นรวย ตี้เปิ้นเป๋นดารงดาราอย่างเมื่อก่อนลอ หมู่นี้เปิ้นก็ตึงฮู้อยู่ เปิ้นตึงพยายามจะต้องเอาชนะธรรมชาติหื้อได้ แต่แล้วก็บ่สามารถเอาชนะได้ จะเสี้ยงเงินเต้าใดเปิ้นก็บ่ว่า สุดท้ายก็ต้องร่วงโรยไป ถ้าไปเติมอีกจะประมาทในวัย ว่า โอ้ เฮายังหนุ่มก๋ำน้ำไม้อยู่ ยังสาวอยู่ ยังเต่งตึงมีน้ำมีนวลอยู่ บ่เข้าวัดบ่เข้าวาเตื้อ ป่อยหื้อวันหน้าก่อน มีเวลาก่อน มีโอกาสก่อน ก้อยไปสร้างบารมีธรรม สร้างศีลสร้างธรรม เข้าวัดเข้าวา อันเนี้ย เพราะว่าคนตี้ประมาทในชีวิต มักจะกึ๊ดว่าตั๋วเก่าเนี่ยมีเวลาอยู่ หนุ่มน้อยอยู่ ยิ่งวัยรุ่นหนุ่มสาวเยาวชนลูกหลานตานเต้า เขาจะกึ๊ดว่า โอ้ วัดเป๋นเรื่องของคนแก่คนเฒ่า เฮายังหนุ่มก๋ำอยู่ อันเนี้ย ถ้ากึ๊ดจะนี้ เปิ้นฮ้องว่าเป๋นมิจฉาทิฏฐิตี้กึ๊ดผิด เพราะความต๋ายมันบ่เลือกจั๊นวรรณะ หายนะมันก็บ่เลือกจั๊นวรรณะ เปิ้นบอกว่าล่องหรือลง เปิ้นบ่ได้แป๋งมาไว้ใส่คนเฒ่า อย่างเฮาไปงานศพงานซาก เฮาผ่อบางคนก็เต้าเดียวกั๋น เสี่ยวเดียวกั๋น บางคนก็แก่เหลือ บางคนก็หนุ่มเหลือ อันเนี้ยเอามาพิจารณา อย่างตุ๊ลุงไปเตสน์ ไปงานศพหั้นศพนี่ คนเฒ่าคนแก่เปิ้นอาวุโส เฮาก็ว่า โอ้ บุญเปิ้นนัก อายุเปิ้นแก่ บางตี้บางคนก็หนุ่มกว่าเนี่ย เตือนสติเฮาอยู่เสมอ บ่ได้ประมาท จะไปกึ๊ดว่า เออ เฮาหนุ่มก๋ำน้ำไม้อยู่ โรคภัยไข้เจ็บบ่มีเตื้อ บางพ่องก็ โอ้ บ่าเดี่ยวเฮาอยู่สุขสบายอยู่ ยังบ่มีโรค มีภัยไข้เจ็บเตื้อ บ่มีเคราะห์ บ่มีภัยสักเตื้อ กิ๋นข้าวลำน้ำลงอยู่ วันหน้ามีโอกาส มีเวลาแถมนักอยู่ อันนี้เฮาควรประมาท แถมประก๋านนึ่ง อาจจะกึ๊ดว่า โอ้ บ่พร้อมเตื้อเฮ้ย ทำบุญสุนตาน รอมีเงินมีทองนักก่อน นักก่อน ปล่อยหื้อคนตี้เปิ้นมั่งมีสีสุข กิ๋นตานไปก่อนเต๊อะ วันนึ่งวันหน้าเหลือกิ๋นเหลือใจ๊ก่อน ก้อยเอาไปกิ๋นไปตาน เหล่านี้เป๋นต้น เปิ้นฮ้องว่าเป๋นบุคคลตี้ประมาท ถ้าตางภาษาพระเปิ้นกล่าว เฮามักจะได้ยิน อนิจจา วต สังขารา เวลาตุ๊เจ้าเปิ้นพิจารณาผ้าบังสุกุล จักผ้าบังสุกุลเนี่ย ก็แปลเถิงหยัง สังขารตังหลายบ่เตี้ยงบ่มั่น ลองผ่อปี๋ 2567 นี่ เผลอแป๊บเดียวไปเข้าเดือนตี้ 5 ละฮะ เดี๋ยวพูกฮือก็เข้าพรรษา เข้าพรรษาเสร็จก็จะไปออกพรรษา ออกพรรษาเสร็จก็จะเป๋นลอยกระทงนะ ก็เดี๋ยวก็ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ปรี๊ดปิ๊กมาก็จะเป๋นปี๋ใหม่เมืองหั้นมะ มันโวยนะ มันบ่แน่บ่นอน เพราะฉะนั้นก็มันแปรเปลี่ยนไปโวย ร่างก๋ายเฮา อายุสังขารเฮามันเฒ่าไปโวย แก่ไปโวย บางเตื้อบางทีก็มีโรคภัยไข้เจ็บมาเบียดมาเบียน ต๋ายไปเหียก่อนก็มี เช่นเฮาจะหันประเดี๋ยวเนี่ย ต๋ายโดยภัยยะต่างๆ ก็เลยบ่ได้สร้างกุศลคุณงามความดี บ่ได้สร้างบุญบารมีกุศลผลบุญ เปื้อตี้จะหื้อติดต๋นติดตั๋วจิตดวงจิตวิญญาณไปสู่ปรโลกไปหน้าได้ จริงอยู่ญาติโยมตังหลาย สัตว์โลกย่อมเป๋นไปต๋ามกรรม ย่อมหลีกความต๋ายไปบ่ป๊น บางคนก็ยาก บางคนก็ยากจ๋น อันเนี้ยมีเหมือนกั๋นหมด ความต๋ายเนี่ย บ่ว่าจะตุ๊กข์จะยากจะจ๋นจะมั่งจะมี เศรษฐีมหาเศรษฐี พระสงฆ์องค์ข้าเจ้า เจ้าฟ้ามหากษัตริย์ ย่อมจะต้องมีความต๋ายเหมือนกั๋นหมดทุกรูปทุกนาม ตี้มันจะแตกต่างกั๋นก็คือ ต๋ายเร็ว หรือว่าต๋ายโวย ต๋ายจ๊าเต้านั้นน่ะ แต่ตี้แน่ๆ ไอ้หวังต๋ายแน่ จะต๋ายเมื่อใดเต้านั้นมันจะต่างกั๋น จะต๋ายเมื่อใดเฮาบ่ฮู้ เพราะวันเกิดเฮาฮู้ อี่ป้ออี่แม่เปิ้นจะไปแจ้ง เกิดวันนั้นเวลาตกป่าน แต่วันต๋ายไม่มีใครรู้ บางคนอยู่กับลูกเต้าเมียแปง กิ๋นข้าวแลงยังอู้กั๋นอยู่ เมื่อเจ๊ามาต๋าย บ่าเดี่ยวซ้ำยิ่งต๋ายง่ายต๋ายดาย ต๋ายอย่างเขียด โดนลมแดดพ่องประสบนั่นประสบนี่ อย่างตี้เป๋นข่าวเป๋นคราว แล้วก็ต๋ายกำอุบัติเหตุนี่ต๋ายกำก็นักนะ บางคนหันหน้าเมื่อเจ๊า เมื่อวันมาต๋าย บางคนยามบ่ายอู้จ๋ากั๋น ค่ำมาต๋าย อันนี้แหละป้อออกแม่ออกศรัทธาญาติโยมต้านตังหลาย อย่างตี้เปิ้นบอกว่าอันความต๋ายนั้นมันมีอยู่กู้ตี้ มีอยู่กู้หนกู้แห่ง แล้วก็ยังบ่มีเวลาวันยาม เอาแน่เอานอนบ่ได้ สมัยนี้ต๋ายกั๋นง่ายๆ บางเตื้อนั่งอู้กั๋นก็ต๋าย อย่างตี้เฮาหันข่าวนะ ตำรวจก้าหยังก้า อย่าไปอยู่ตี้ฮ้อน ลมแดดลมฝนบ่าเดี่ยว โอ้ มันไปโวยเอาโวยนะ อยู่บ้านก็ต๋าย อยู่ไหนก็ต๋าย อันเนี้ยเป๋นสิ่งตี้อุทาหรณ์ เป๋นสิ่งตี้เตือนใจ๋เฮาต้านตังหลาย ควรจะนำไปกึ๊ดพิจารณา อย่าไปประมาท ความประมาทนี้ เปิ้นตึงกล่าวว่าเป๋นหนตางแห่งความต๋าย ผู้บ่ประมาทได้จื้อว่าเป๋นผู้ตี้บ่ต๋าย คือเฮามีสติก๋ำกับอยู่เสมอ คนตี้มัวเมาประมาทในจีวิตนั้น เถิงตั๋วบ่ต๋าย เปิ้นก็เปรียบว่าเหมือนต๋ายละ คือใจ๊จีวิต คือหมดไปเป๋นวันเป๋นวัน บ่กึ๊ดล้ำต่ำสร้าง บ่กึ๊ดสร้างกุศลคุณงามความดีหยัง ประโยชน์อะหยังก็บ่เกิดขึ้น บ่สร้างประโยชน์ส่วนรวมหื้อแก่สังคมและตนเอง ซ้ำฮ้ายกว่านี้ บางคนก็ประพฤติปฏิบัตินอกรีตนอกฮอย ทำแต่ความชั่ว ทุจริต ก่อความเดือดฮ้อนหื้อแก่สังคมและส่วนรวม ก่อกรรมก่อเวร สร้างแต่บาป บางคนก็บ่ฮู้จักคุณป้อ บ่ฮู้จักคุณแม่ ยิ่งบ่าเดี่ยวอย่างเฮาหันข่าวน่ะ ขอสตางค์ป้อแม่บ่ได้ก็ทำร้ายป้อทำร้ายแม่ ตบตี๋ต่างๆ นานา เพราะหยัง เพราะฤทธิ์ยาบ้ายาม้า ฤทธิ์อบายมุขต่างๆ เข้าครอบงำ เปิ้นฮิบ่ฮิ เปิ้นหาบ่หา งอตี๋นงอมือ เลี้ยงบ่ใหญ่บ่โตสักเตื้อ ขอตังค์ป้อแม่บ่ได้ก็ตบก็ตี๋ ทำร้ายผู้มีพระคุณอยู่ เพราะฉะนั้นก็ฝากกับทุกท่านเนอะ ลองนำไปกึ๊ดพิจารณาดู อย่าไปประมาทเนอะ จะไปว่าเฮาหนุ่มกำน้ำไม้อยู่ พยายามสร้างคุณงามความดี บำเพ็งบารมีธรรมไว้ เมื่อเฮาจะต้องสิ้นใจ๋จากโลกนี้ไป ฝากกุศลคุณงามความดีไว้ เพราะมันมีหยังจะฝากไว้นอกจากจื้อเสียง เรียงนาม บุญกุศลคุณงามความดี อย่างตี้บทกลอนเปิ้นบอกว่า พฤษภกาสร อีกุญชรอันปลอดโปร่ง โทนนเสน่ห์พงษ์สำคัญหมายได้กายมี นรชาติตี้วางวาย มาลัยสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา สร้างกุศลผลบุญคุณงามความดีไว้ จะจดจ๋านจารึกไว้ ถึงแม้นเฮาจะต๋ายจากโลกนี้ไป สิ่งดีๆ ก็จะมีมา ยกตั๋วอย่างอย่างตี้เปิ้นก่ำลังจะยกขึ้นเป๋นบุคคลสำคัญของโลกนะ หลวงปู่ครูบาเจ้าศีลธรรมศรีวิชัย ต้านครูบาละสังขารไปเมิน เฮาเจ้าข้าลูกหลานต้านเต้าก็จะน้อมจิตน้อมใจ๋รำลึกเถิงพระคุณ บุญคุณตี้ต้านครูบาเปิ้นสร้าง แล้วก็หลายๆ รูป พระมหาเถระครูบาอาจ๋ารย์แถมหลายรูปหลายองค์ ตลอดจ๋นบรรพชนเฮาตี้เปิ้นสร้างคุณูปการกับประเทศชาติบ้านเมืองกับพระพุทธศาสนา แม้กระชีพก็ยังสละได้ เนี่ย ปัจจุบันนี้เฮาก็หัน เปิ้นจะแป๋งอนุสาวรีย์ แป๋งสารูปไว้ไหว้ไว้สา น้อมจิตน้อมใจ๋รำลึกขึ้น ถ้าโลกเฮามีบุคคลประเภทนี้นัก บ้านเมืองเฮาจะสงบสุขร่มเย็น บ่มีความเบียดเบียนกั๋น บ่มีความบีฑากั๋น ขอฝากไว้กับป้อออกแม่ออกศรัทธานาบุญ อย่างเฮาได้ยินบทกลอนกำเมืองตี้เปิ้นว่า งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาขนยังเอาใจ๊ก๋านได้ จ๋าล่วงสุดแม้มปุ๋มปอดไส้ คนก็เอาไปกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง บ่มีใผอ่วงข้องอาลัย สุดแต่ดูกพวกเอาขว้างตูมไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน งัวควายมีต๋ายยังมีสาระมีประโยชน์ คนเฮาต๋ายแล้วร่างก๋ายเฮาก็เน่าเปื่อยผุพังไป แต่จื้อเสียงคุณงามความดี ตี้เฮาได้สร้างไว้อยู่บนโลกนี้ด้วยความบ่ประมาท มีสติ มีสัมปชัญญะ บำเพ็ญต๋น บำเพ็ญตั๋ว หื้อบังเกิดประโยชน์แก่สังคม แก่ประเทศชาติ แก่บ้าน แก่เมือง แก่ครอบครัว บ่ได้สร้างความเดือดร้อนหื้อกับตั๋วเก่าและผู้อื่น มีศีล มีธรรม กำกับต๋น กำกับตั๋วอยู่เสมอ ฮ้องว่าเป๋นคนบ่ประมาท บ่ขาดศีล บ่ขาดธรรม ฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายในโอกาสวันนี้ อันเป๋นวันพระวันศีล ได้นำไปคิด นำไปพิจารณาแล้ว นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ก่อนตี้จะคิด จะทำ จะอู้ จะจ๋า จะเยียะอะหยังก็ต๋าม หื้อมีสติ กำกับต๋น กำกับตั๋ว มีสัมปชัญญะ ประกอบต๋น ประกอบตั๋วอยู่เสมอ เฮาก็จะบ่พลาดพลั้งจากสร้างคุณงามความดีได้ ฝากไว้กับทุกท่านเน่อ โดยเวลาจ๋ำกัดวันนี้ ก็ก่อนตี้จะได้อู้จ๋ากับญาติโยมศรัทธา ก็ขออนุโมทนาบุญกับป้อออกแม่ออกศรัทธาเน่อ ตะวานี้ขอบคุณอนุโมทนาบุญกับโยมแม่จันนวล ชยา โยมแม่อ่อนช้อย อินตื้อ แล้วก็โยมแม่ครูทองเพียร ศรีคำฟั่น พร้อมกับโดยคุณโยมทัศน์พิชา แล้วก็มีคุณโยมพรศักดิ์ ตะวานี้ได้นำปัจจัยมาหื้อมาฮอมบริจาคต้นทำบุญจุลกฐิน หนึ่งต้น 1,000 บาท สาธุอนุโมทนาบุญตวยเน่อ วันก่อนก็มีโยมแม่ศรีพันธ์ สุเนตร บ้านล้อง โยมแม่ศรีพันธ์ สุเนตร บ้านล้อง ได้หื้อหลานนำปัจจัยมามอบถวายสมทบต้นเงินหนึ่งต้น ก็ขอบคุณอนุโมทนาบุญตวย ตุ๊ลุงขอแจ้งหื้อทุกท่านเน่อ ญาติธรรม ญาติโยมตี้ได้หื้อได้ฮอมต้นเงินสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ต๋อนนี้ก็จะยกยอดไปเป๋นต้นจุลกฐินทั้งหมดเน่อ จะเอาไปฮ่วมบุญกฐินสามัคคีหมด ซึ่งปี๋นี้โดยเมตต๋าของตางมหาวิทยาลัยฝายเถิน ในโอกาสตี้ อาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ท่านผู้รับใบอนุญาต เจ้าของมหาวิทยาลัย ในโอกาสตี้อาจ๋ารย์แม่เปิ้นมีอายุวัฒนมงคลครบ 7 รอบ 84 ปี๋ 7 รอบ 84 ปี๋ แล้วก็ในโอกาสตี้มหาวิทยาลัยฝายเถินได้ก่อตั้งมาครบ 25 ปี๋ ตลอดจ๋นตางโรง อะหยังก็ ตางวิทยาลัยพาณิชยการเจียงใหม่ โรงเรียนเทคโน ซึ่งเป๋นเครือข่ายของมหาวิทยาลัยฝายเถิน ก็จะได้จัดทำบุญจุลกฐิน ตอดมหาตานจุลกฐินตี้วัดวังสิงห์คำเน่อ ก๋ำหนดวันตี้ 6 ตี้ 7 พฤศจิกายน ก่อนเดือนยี่เป็ง หลังออกพรรษาแล้ว เพราะฉะนั้นตุ๊ลุงก็เลยยกยอดตี้ญาติโยมหื้อฮอมนี้ไปเป๋นร่วมงานจุลกฐินทั้งหมด ต้านผู้ใดจะร่วมบุญกุศลต๋อนนี้ก็ร่ำรวบรับไปเรื่อยๆ เน่อ ต๋ามจิตเจตนา หรือใผจะเป๋นสะพานบุญ เป๋นสายบุญ ตั้งต้นจุลกฐิน ปาคณะญาติธรรมญาติโยม เปื้อนๆ ฝูงๆ มา ก็แจ้งความจำนงหื้อตุ๊ลุงได้เน่อ ขอบคุณทุกท่านตวย ย้ำแหมกำเน่อ วันพรุ่งนี้ งานศพของศรีภรรยา จื้อเปิ้นหยังตุ๊ลุงจ๋ำบ่ได้ ลืมไปละ เปิ้นส่งมาในไลน์เหมือนกั๋น แต่บ่ฮู้ว่าเปิ้นหลุดไปไหนฮู้ ก็เปิ้นจะประชุมเพลิงในวันพูก เมื่อคืนนี้คืนสุดท้าย ใผจะไปร่วมก็ไปเน่อ แล้วก็ตี้วัดพระบรมธาตุเจ้าดอยสุเทพ ก็ทุกคืนทุกวันมีพิธีเจริญพระพุทธมนต์ แสดงพระธรรมเทศนา ฉลองสมโภชน้ำสรงพระราชทาน ในโอกาสงานประเพณีเตียวขึ้นดอย คืนวันตี้ 21 เปิ้นเตียวขึ้นดอยกั๋นเน่อ ใผจะเตียวขึ้นดอยก็ไป ฟิตก๋ำลังกั๋นหื้อดี ก็นำเรียนแล้วแจ้งทุกท่านตวย ขออนุญาตไปตั๊กตายตางบ้านตางจองเนาะ ตางหน้าจอก่อน ไปตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้มากั๋นหลวงหลาย แล้วก็เดี๋ยวก็จะไปตางบ้านตางจองเนาะ วันนี้ตางหน้าจอเจริญปอน ต้อนรับคุณโยมทองคำ ทิวงศ์คำเนาะ กราบไหว้สาเจ้า เจริญปอน คุณโยมจรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้าหลวงป้อ ปี้หมอก็ฝากตวยเนาะ ปี๋นี้โต้นไปตั้งไว้ตี้ รพ.สต. เป๋นสะพานบุญตังแม่แตงตวย เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม อันนี้ก็เช่นเดียวกั๋นเนาะ ห่อใจ๋ป้อเจ้า บ้านโยมตู่ เมตต๋าตวยเนาะ เอาไปตั้งสักต้นลูกศิษย์ลูกหา เจริญปอนโยมแม่เลี้ยงชิดชบา โยมปี้สมพร รัตนัง กราบไหว้สาเจ้า อันนี้ก็ไปแจ้งมาละ จะจ้วยร่วมไปเป๋นสะพานบุญสักสายอยู่ เจริญปอนโยมปี้อ้ายปฏิวัติ ยาสมุทร ปี้อ้ายต๋าย เจริญปอนโยมสุมาลี พูดงาม น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้หนานล่าเนาะ ปี้หนานจรัญ ปิยะจันทร์ ปิ๊กจากไปไหว้สาพระธาตุเจ้าปี๋เกิด พระธาตุพนม ไปแถวเที่ยวไปไหว้สาแดนอีสานปิ๊กมาแล้วเนาะ เตรียมพร้อมเนาะปี้หนานเนาะ ตังดอยซิวก็เช่นเดียวกั๋น หนึ่งสายหนึ่งต้นเนาะ รวบรวม เจริญปอนคุณโยมสมทรง สิทธิตา กราบไหว้สาเจ้า เจริญปอนปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี ปี้หนานก็แจ้งความจำนงร่วมเป๋นเจ้าภาพมาต้น ก็เป๋นมาละ แล้วก็จับจองเสากุฏิสงฆ์แหมหนึ่งต้น เท่าไหร่ไม่ว่าหรอก สาธุเนาะปี้หนานเนาะ ขอสุขภาพสมบูรณ์แข็งแรงสนองงานคณะสงฆ์ ปี้หนานเปิ้นก็ใจ๊วาทะศิลป์วาทะเสียง จ้วยก๋านจ้วยงานคณะสงฆ์โดยตลอด สาธุบุญฮักษาตวย เจริญปอนโยมสุปราณี โรมา เจริญปอนโยมแม่สมศรี พรหมเมือง กราบสาธุเจ้า เจริญปอนโยมแม่จันดี วิสุทธินันท์เนาะ อันนี้ก็สายบุญตังเจดีย์แม่ครัว อย่างน้อยก็จัดไปหนึ่งต้นเนาะ กราบไหว้สาเจ้า สาธุนะแม่เน้อ บุญฮักษา เจริญปอนยายเพลินเปื้อนเกษตร เจริญปอนโยมวิไลใจแก้ว เจริญปอนโยมปี้จงรักมีงาน พร้อมกับแม่บุญปั๋นมีงาน ใจ๊สถานเจดีย์เก้ายอด เจริญปอนโยมปี้อัญชลีคำกิติ เจริญปอนโยมขวัญอินตยศ เจริญปอนโยมจันทร์สายแปงหลวง น้อมกราบไหว้สาตุ๊ลุงปะแงะเน่อ ขอบพระคุณตวย หลุดไปละหั้น ไปลองตึกตุ๊ลุงปะแงะเด้งปรุบ ก็เดี๋ยวตี้เหลือตุ๊ลุงจะไปตักต่อเน่อ มันหลุดไปอะ ปะแลดแป๊บก็เดี๋ยวมันหลุดไปไหนละ เนี่ย คนเฒ่าอย่างตี้ตุ๊ลุงบอกหั้นนะ แล้วก็มีโยมใผ อ๋อ ปี้อ้าย ปี้หนานออม ปี้หนานนิรุต สาธุเน่อ ตังปะตันหนาวก็จ๊ะ แล้วก็มีโยมสุพิษ เจริญปอนโยมปี้คณาพร ป๊อกคำ นาชากาแฟ สาธุเจ้า เจริญปอนเน่อ อันนี้ตางหน้าจอเฟซบุ๊ก เดี๋ยวตกหล่นไปใดขอสุมาเน่อ มันหลุดไปอะ เดี๋ยวตุ๊ลุงจะไปตักตายมันหลุน ขอบคุณทุกท่านตวย อ้าว ต่อไปไปตังบ้านตังจอง วันนี้ไลฟ์ลิงก์สัญญาณไปนัก เผื่อตังปี้น้องตังแป้ตังน่าน ตังแป้ตังน่าน ตังเจียงฮาย อยากใค่ทำบุญถวายตานจุลกฐิน เอาประเดิมก่อนๆ เปิ้นเน่อ ใผจะร่วมก็ร่วมได้ ต๋ามเจตนา ถ้าจะร่วมเป๋นต้นตี้ตุ๊ลุงได้ต้นเงินทั้งหมด 999 บาทหั้นนะ ยกไปเป๋นจุลกฐินทั้งหมดเน่อ ทีแรกว่าจะวางศิลาฤกษ์ก่อน คงจะไปร่วมไปบุญน่ะ เจริญปอนสายแรกจากไหนเอ่ย เมืองแก๋นพัฒนา มาแล้ว เออ เอามาสมทบเพิ่มเน่อ ไปเป๋นกฐินนะ เอามาแหมล้านปอละ สาธุ สาธุ เออ โยมป้อ เนี่ยก็ จื้อจ๋ำก็เมืองแก๋น เมืองแก๋นนะ จื้อแต๊ๆ เปิ้นบ่ค่อยจ๋ำ อันนี้จากแม่แต๋ง สายแรกวันนี้ ฟังตลอด ติดต๋ามบุญตลอด แล้วก็ฮอม วันก่อนเปิ้นมาฮอมละต้นเงินหนึ่งต้น ก็แปรปรับไปเป๋นจุลกฐินนะป้อเน่อ จะเพิ่มจะเติมจะใดก็ว่ากั๋นต๋ามนั้น สายต่อไป 0817836540 0817836540 สายตี้สอง เจริญปอน จากไหนเอ่ย เจริญปอน ไหว้สาเจ้า จันทร์คำแฉ่งบุญมาละเจ้า เจ้า เอากี่ต้นกะเปิ้น ปูนสองแก่นจะเพิ่ม 10 เนาะ เป๋นจุลกฐินเนาะ ต๋ามจ่อยอยู่ด้วย สตางค์อยู่ตี้แม่อุ๊ยเน่อ เออ เข้าใจ๋ฮอมไว้เน่อ แหมหลายเดือนอยู่เน่อ เดือนละสองแก่น สองแก่น สาธุ อนุโมทนา สายตี้สอง นางสาวจันทร์คำแฉ่งบุญ มาละสองสาย ส่วนมากก็จะเป๋นมิตรรักแฟนพันธุ์แท้ FC แฟนพันธุ์แท้ เอา ตังน่านมีก่อ ตังลำปางหนามีก่อ ใผจะอู้ตุ๊ลุงได้วัง เพราะว่าตุ๊ลุงบ่ค่อยได้ออกตึงวันเนาะ ออกกู้วัน ออกก้าวันปุ๊ด บางปุ๊ดก็เป๋นวันปุ๊ดไปเหีย บ่ได้ออกสักกำ ใผก็เลยบ่ฮู้จักหลาย แถมอันนึ่งก็คือในคลื่นสีขาว บ่ได้ไปร่วมกิจกรรมเปิ้นสักเตื้อ ด้วยภารกิจหน้าตี้ แต่ก็มีไปจ้วยเป๋นตั๋วบ่ได้ไป ก็เลยญาติโยมก็บ่ค่อยฮู้จัก ฮับฟังธรรมเจ้า ฮับฟังตี้คลื่นสีขาวของเปิ้นนี่ เปิ้นจะโทรหาหลวงตุ๊ลุงยองพ่อง หลวงปู่พระครูธรรมทินพ่อง อะหยังก็ ยอดดอย ท่านพระครูชลธารพิทักษ์พ่อง โดยเฉพาะของเจ้าเก่าเจ้าเดิม อาจารย์พระครูอภิวัฒนวิกรมนี่เปิ้นจะตลอด อันนี้เพราะฉะนั้นแฟนคลับเปิ้นจะเยอะ ของตุ๊ลุงนี่สองสายสามสาย นี่ขนาดลิงก์สัญญาณลิงก์บ่ลิงก์บ่ฮู้เน่อ เนี่ยใค่หันว่าวันนี้คลื่นสีขาวลิงก์ก่อ ถ้าลิงก์ขอปี้น้องตังเจียงฮายลองส่งสัญญาณมาแจ้งกำลอ คลื่นสีขาวลิงก์ก่อวันนี้ เพราะบางเตื้อเปิ้นก็ลืมนะ เพราะเฮาตุ๊ลุงมีก้าวันปุ๊ดบ่ได้ แต่ส่วนมากเปิ้นก็ลิงก์อยู่ แต่ตุ๊ลุงบ่ได้ฮู้ว่าลิงก์บ่ลิงก์ นอกจากโยมแจ้งมาเท่านั้น ตังไลน์ก็ได้ ตังเฟซ มีก่อ ถ้าเปิ้นลิงก์สัญญาณจะใดขอเมตต๋าแจ้งเข้ามาหื้อกำ ใผฟังตางคลื่นสีขาวเปื้อจาวประชาพ่อง ปุ้นเปิ้นลิงก์สัญญาณตะเป๋นน่านเอย ลำปาง แป้ และเจียงใหม่เฮานี่ ปะโธ่ เกือบจะคุมตึงจังหวัดอะ ตั้งแต่ตังฮอด จอมตอง สันป่าตอง นี่ มีสัญญาณคลุม แต่รายก๋านตุ๊ลุง ใผฟังดักปิ้ง อันตี้บอกนี่บ่ใจ้โจ่มนะ ใค่ฮู้บ่ดายว่าสัญญาณไปไหม ใครฟังได้ ขอเมตตาโทรเช็คแจ้งเข้ามาตี้ 0817836540 0817836540 โทรแจ้งเข้ามาหื้อกำ บางพ่องก็มันเบอร์ประจ๋ำ บอก พระมหานพดล สุวรรณเมธี ใผจะเมตต๋า ถ้ามีก้าโทรศัพท์แจ้ง เดี๋ยวจะโอนไปหื้อเน่อ เดี๋ยวจะโอนไปหื้อ โทรแจ้งเข้ามากำว่า ฟังจากตี้ไหน ยกเว้นตี้เปิ้นฟังประจ๋ำตลอดนี่ ตางอื่นมีก่อ กู้เตื้อนี้ป้อหนานประเสริฐจากเมืองน่าน จะรายงานเข้ามา ตังไอ้นี่ก็จะมีโยมป้อหยังก่อ ตังเวียงป่าเป้า เจริญปอน อันนี้แฟนคลับเดิมอยู่แล้ว บ่มีปัญหา เออ สมทรง สมแซงนี่ อันนี้ตลอดอยู่ละ ทางคลื่นนี่บ่มีเจ้า คลื่นสีขาวนะ 104 แล้ววัดเสาหินนะเจ้า บ่มีวันนี้ ฮะ คลื่น วัดเสาหินบ่มีเจ้า วัดเสาหินตี้ไหน วัดเนี่ย วัดฝายหิน เจ้า ฝายหินนะเจ้า มี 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 ตุ๊ลุงเปิดนอกรอบของเปิ้นเยือกๆ ฝายหินเนี่ยเปิ้นมีตลอดอยู่แล้วแม่ อ๋อ เจ้าไหลฟังไหนก็ได้อะ เออ ฟังตางเนี่ยเจ้า เออ ฟังตางใด ฟังตางเฟซอะเจ้า อ๋อ ตางเฟซอะเจ้า เออ ฝายหินมีก่อแม่ ตุ๊ลุงเปิดไว้นอก เฮาแยกๆ กั๋นหรอก เออ ออก เออ อันแสดงว่าลมให้ปัดคลื่นมัน เจ้า เอา สาธุนะแม่เน่อ เออ อันนี้ก็หมู่เน่อ ตุ๊ลุงอยู่ในห้อง แต่กลางคืนตก แต่เจ๊าก็ตกอยู่ ฝนตกเจ้า สาธุเน่อ ขอบคุณ อนุโมทนาบุญเน่อ ไปวัดก่า เจ้า ไปวัดก่อ ไปเจ้า อ๋อ เออ เออ สาธุเน่อ เจ้า โยมแม่สมทรง สิทธิตา เริ่มไอมาแล้วเน่อ อากาศเปลี่ยนแปลง สุมาภัยเน่อ ตึงเฟซบุ๊ก ตึงหลังบ้านตวย มีแหมก่อ เหลือเวลาแหม 2 นาที สภาพอากาศมันเป๋นอุปสรรค แต่จะไปซีเรียสมัน อะไรจะเกิดมันก็เกิดเนาะ มันจะจาม มันจะไอ มันห้ามบ่ได้ แต่ก็พยายาม หน้าจอเฟซบุ๊กไลฟ์ต้องรักษา อ๋อ แสดงว่าตังวิทยุ ถ้าจะบ่ลิงก์หลาย ต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร วันนี้คลื่นสีขาวลิงก์ก่อ ถาม ผอ. ดีกว่า หมู่ญาติโยมเปิ้นตึงแจ้ง ฟังอย่างเดียว ถ้ามันดับปุ้นเปิ้นจะโทร อันนี้ตุ๊ลุงขอเมตตาเช็คสัญญาณบ่ดายว่าเปิ้นลิงก์ก่อ ถ้าลิงก์อาจ๋ารย์พระครูแจ้งเข้ามากำ ก็ในช่วงนี้เนาะญาติโยมตังหลาย เป๋นช่วงของเทศกาล หรือว่าเป๋นช่วงของก๋านส่งเสริมพระพุทธศาสนา งานประเพณีสรงน้ำพระธาตุ บรรพบุรุษเฮาเปิ้นจะแบ่งไว้เป๋นช่วง เป๋นช่วง เป๋นช่วง ช่วงนั้นเป๋นงานนั้น ช่วงนั้นเป๋นงานนั้น ในช่วงนี้เดือน 8 เดือน 9 นี่จะเป๋นช่วงของประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ หลายตี้หลายวัดหลายวาเนาะ ก็เจิญจวนไปฮ่วมกั๋น ใผตี้ฮู้ตี้ใก้บ้านหรือว่าวัดญาติโยมทำก็ไปฮ่วมพิธีตวยกั๋น แล้วก็ในช่วงของปู๊นเดือน 12 ก็จะเป๋นงานประเพณีตานสลากฮากไม้ บรรพชนเฮาเปิ้นจะแบ่งปั๋นไว้จานี้ ก็เจิญจวนทุกท่านไปร่วมกั๋นเนาะ เอาละเนาะ ตางบ้านมีเหียสามสายวันนี้ เอฟซีตุ๊ลุงตางบ้านหาย ไม่มีละ เปิ้นตัดตุ๊ลุงออกสำมะโนครัวหมดละ บ่มีใผฟังละ ตังบ้านตังจองเนาะ ก็บ่แน่ ก็เดี๋ยวก็อาจจะจัดอย่างตี้ตุ๊ลุงได้บอกเนาะ ไลฟ์สดอย่างเดียวปะละ ตางสถานีวิทยุก็ตัดออกไป เพราะมันบ่มีใผฟัง ขนาดวันนี้แม่เจ้านี่ หื้อรายงานผลแจ้ง จะออกก้าโทรศัพท์ หื้อยังบ่มีใผโทร นั่นแสดงว่าตางบ้านไม่มีใผฟัง ก็จะตัดไปตางเฟซบุ๊กหื้อปอละ ก็ตุ๊ลุงจะได้อยู่ตวยแหมบ่กี่วันเน่อ บ่ใจ้ไป บ่ใจ้เมือเต๊อะนะ พอดีต้องเดินทางไปต่างประเทศ เป๋นเดือนปู้นเน่อ จะบ่ได้ปะกั๋น ก็จะมีเทปมาแตน ก็แจ้งหื้อทุกท่านตวย เอาละ วันนี้เวลาหมด หมดเวลา ขอบคุณเน่อ ตางบ้านสามสาย เตวบุตรนึ่งสาย เตวดาสองสาย มีโยมป้อจากเมืองแกนพัฒนา มีนางสาวจันทร์คำ แสงบุญ แล้วก็มีโยมแม่สมทรง สิทธิตา ขอบพระคุณยิ่งเน่อ ทั้งสามท่านตี้โทรศัพท์รายงานเข้ามาตางบ้าน ส่วนตางเฟซบุ๊กไลฟ์วันนี้มีนักอยู่ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า และอนุโมทนาขอบคุณตวย วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อน อู้หยังไปผิดพลาดประการใด แต๊พ่องเล่นพ่อง ส่วนมากจะเป๋นหยอกล้อเน่อ มิได้มีเจตนาเป๋นอื่นใด อย่างตางบ้านตางจองก็หยอกล้อไป ตางเฟซบุ๊กก็หยอกล้อไป เตื้อกว่ามันผิดอันนั้นอันนี้ ฮ้องว่าจับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่ถูกใจ๋พระน้อย ก็ขอประทานอภัยกับทุกท่านตวย ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง